އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި، ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ޞަޙީޙައިންގެ ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފައިވާ ޙަދީޘްފުޅެއް މީ. މާތް ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘް ކުރަނީ، أربع من كن فيه، أربع من كن فيه كان منافقا خالصا. ހަތަރު ކަމެއް މީހެއްގެ ކިބާގަ ހިމެނިއްޖިއްޔާ، އެމީހާ ވާހުރީ ޚާލިޞް މުނާފިޤަކަށް. ސުބްޙާނަﷲ. ومن كان فيه خصلة منهن كانت فيه خصلة من النفاق حتى يدعها. އޭގެ ތެރެއިން ކަމެއް ދެ ކަމެއް އޭނަ ކިބާގަ ހުރެއްޖިއްޔާ، އެކަމެއް ދޫކޮށްލުމަށް ދާންދެން އޭނަ ކިބާގަ އެހެރީ ނިފާޤުގެ ސިފައެކޭ. އެކަމަކު ހަތަރު ކަންތައް ހިމެނިއްޖިއްޔާ އެއީ ޚާލިޞް މުނާފިޤެކޭ. އެއަށްފަހުގަ ގުނުއްވަނީ، إذا حدث كذب. ވާހަކަ ދައްކަންޏާ ދޮގު ހަދާ. ސުބްޙާނަﷲ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އިންސާނު ކުށްކުރެވޭ ބައެއް. އެހެންވީމާ މުއުމިނަކަށް މުސްލިމަކަށް ކޮންމެވެސް ވަރަކަށް ދޮގު ހެދިފަ ހުރެދާނެ. އަނބިދަރިން ރުއްސަން ވެގެން ނޫނީ ކޮންމެވެސް ކަމެއްގަ ލަދުގަނެގެން ބިރުގަނެގެން ދޮގެއް ހެދިދާނެ. އެކަމަކު މުނާފިޤުންގެ ސިފައަކީ ކޮބާތޯ؟ ދޮގަށް އެޑިކްޓުވުން. މީހުން ހެއްވަން ވެސް ދޮގު ހަދަނީ، މަޖާ ކުރަން ވެސް ދޮގު ހަދަނީ، މުނިފޫހިފިލުވަން ވެސް ދޮގު ހަދަނީ، ސީރިއަސް ވެގެން ވެސް ދޮގު ހަދަނީ. ދޮގެއް ހެދެން އޮއްވާ ތެދެއް ނަހަދާ. ތެދެއް ބުންޏަސް ބުނަނީ ދޮގަކާ އެކީގަ. މި ދަރަޖައަށް ދޮގަށް އެޑިކްޓުވާނެ. އެއީ ކަނޑައެޅިގެން މުނާފިޤުންގެ ސިފައެކޭ. އެކަމަކު، މިކަން އެކަނި ހުރެއްޖެ މުނާފިޤެއްގެ ސިފައެކޭ، އެކަން ދޫކޮށްލާފީމުން އެކަމުން ސަލާމަތްވީތާ. ދެވަނަ ކަމަކީ، وإذا وعد أخلف. ވަޢުދެއް ކޮށްފިނަމަ އެއާ ޚިލާފުވާނެ. ސުބްޙާނަﷲ. ލޮބުވެތި އަޚުން، ކޮބާތޯ ވަޢުދަކީ؟ ވަޢުދަކީ މީހެއްގެ ގާތުގަ، ބައެއްގެ ގާތުގަ ކަމެއް ކޮށްދޭނަމޭ ބުނުން، ކަމަކަށް އެއްބަސްވުން، މިވެނި ކަމެއް ކުރާނަމޭ ބުނުން، ބޮޑު ލިޔެކުންތަކެއްގަ ސޮއެ ނުކުރިޔަކަސް، ދުލުން އެއްބަސްވީމަ އެއީ ވަޢުދެއް، އެއީ ޢަހުދެއް، އެއަށް ރައްކާތެރިވާން ޖެހޭނެ. ޢަހުދާ ވަޢުދަކީ ވަރަށް ބޮޑު އެއްޗެއް. އެއީ އެއަށް ވަފާތެރިވާން ޖެހޭ އެއްޗެއް. ވަފާތެރި ނުވެއްޖެއްޔާ އޭގެ ނުރައްކާތެރިކަން ވަރަށް ބޮޑޭ، މުނާފިޤެއްގެ ސިފައެއް އެއީ. އެކަމަކު، އީމާންކަމުގަ ފަރުވާކުޑަވެ، ޢިލްމާ ދުރުހެލިވެ، ޢަމަލުގަ ފަރުވާކުޑަވުމުގެ ނަތީޖާ ނޫންތޯ ކިހާ ބޮޑު ފިތުނައެއްތޯ؟ އަޅުގަނޑުމެންގެ މި ޒަމާނަށް އައިއިރު ޤިޔާމަތުގެ ކުރިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިންޒާރު ދެއްވި ފިތުނަތަކުގެ ތެރެއިން ފިތުނައެއް އެއީ. ތެދުވެރިން ދޮގުކުރާ ޒަމާނެއް އަންނާނެ، ދޮގުވެރިން ތެދުކުރާ ޒަމާނެއް. އަމާނާތްތެރިންނަކީ ޚިޔާނަތްތެރިންކަމުގަ، ޚިޔާނަތްތެރިންނަކީ އަމާނާތްތެރިންކަމުގަ ހެދޭ ޒަމާނެއް އަންނާނެ. ބޯގޯސް މޮޔައިން ކަންކަމާ ހަވާލުކުރެވި ވެރިން ގޮތުގަ ނުކުންނަ ޒަމާންތައް އަންނާނެ. އެފަދަ ޒަމާންތަކުގަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކު ޖެހޭތޯ ކޮންމެ ކަމެއްގަ ވަޢުދު ވާން؟ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ މީހުންނަށް ހީވަނީ މީހަކު ހަމަ ކަމަކު ބުނާއިރު ޖެހޭނެ އާއެކޭ ބުނަން. އަދި މީހަކު ޑިމާންޑު ނުކުރިޔަސް ނުބުންޏަސް ހަމަ ވަޢުދު ވަނީ، ވަޢުދު ވަނީ، ވަޢުދު ވަނީ. ކޮންމެ މީހަކުވެސް ކޮންމެ ކަމެއްގަ ވަޢުދު. ކީއްކުރަންތޯ އެހާ ވަޢުދު ވަނީ؟ ވަޢުދަކީ ފުއްދަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ ބިރުގަންނަން ޖެހޭނެ. ވަޢުދު ނުވެވޭތޯ މަސައްކަތް ކުރައްވާ. އެކަމަކު، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވަޢުދު ވާން ޖެހޭ. އަނބިންނަށް، ދަރީންނަށް، އެއްބަނޑު އެއްބަފާ މީހުންނަށް، ގާތްތިމާގެ މީހުންނަށް، ރަޙްމަތްތެރިންނަށް، ލޯބިވާ މީހުންނަށް ވަޢުދު ވާން ޖެހޭ ބައެއް ކަންތައްތަކުގަ. ވަޢުދަށް ތެދުވެރިވެގެން ވަޢުދު ވާނީ. އެ ވަޢުދު ފުއްދުމުގެ ނިޔަތުގަ. އެ ވަޢުދު ފުއްދޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. އަދި މި ޒަމާނުގަ ވާ ގޮތަކީ ވަރަށް ބޮޑު ކަމެއްގަވެސް އާނހޫ ކިޔާލާފަ ދެން އަޅައެއްވެސް ނުލާ. އެހެން ކަމަކު ނުދާނެ. ވަޢުދު ނުފުއްދެންޏާ އެ ވަޢުދާ ޚިލާފު ވެވިދާނެ ކަމުގެ ބިރަށް ޖެހޭނެ. އެ މީހެއްގެ ގާތަށް ގޮސް އެ ވަޢުދާ ބެހޭގޮތުން ވާހަކަ ދައްކާ އެ އުވާލަން ނޫނިއްޔާ އިޢުތިޒާރު ކުރަން ތިމަންނަ ވަރަށް ބޮޑަށް ސޮރީއޭ، ވަރަށް ބޮޑަށް މާފޭ، މިވެނި ކަމެއް ވެގެން އެވެނި ކަމެއް ވެގެން ނުކުރެވުނީއޭ. އިންޝާﷲ. ދެން މިވެނި ހިސާބަކުން މިވެނި ގޮތަކަށް ހަދާނީ ކިޔާ ޞުލްޙަ. އެހެން ނޫނިއްޔާ ހަމަޖެހޭ ކޮންމެ ކަމެއްގަ ވަޢުދުވެފަ އެއާ ޚިލާފު ވަންޏާ އެވާނީ މުނާފިޤުންގެ ސިފައެއްކަށޭ ރަސޫލާ ޙަދީޘް ކުރެއްވި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެއީ މުނާފިޤުންގެ ސިފައެކޭ. وإذا خاصم فجر. ތިންވަނަ ކަމަކީ، ޒުވާބު ކުރަންޏާ އަވަގުރާނަ ގޮވާނެ. ޒުވާބު ކުރަންޏާ ހަޑި އެއްޗިހި ކިޔާނެ. އެއީ މުނާފިޤުންގެ ސިފައެއް. މުއުމިނުން ޙިކްމަތާ އެކުގަ ވާހަކަ ދައްކާނެ. ރުޅި އަޔަސް އަވަގުރާނަ ގޮވައެއް ނުގަންނާނެ. ހިތްހަމަ ނުޖެހުނަސް ކޮންމެ ފަހަރަކު ރުޅިއައިސްގެން ހަޑިހުތުރު އެއްޗިހި ނުކިޔާނެ. ފަހަރެއްގަ މުސްލިމަކުވެސް، މުއުމިނަކުވެސް، ކިތަންމެ މާތް މީހަކުވެސް، ޢިލްމުވެރިޔަކުވެސް، ތަޤްވާވެރިޔަކުވެސް އިނގޭތަ؟ އަނިޔާއެއް ލިބިގެން، ނުވަތަ ބޮޑު ކަމެއްގަ، ވަރަށް ސީރިއަސް ކަމެއްގަ ހަޑި އެއްޗެއް ބުނެވިދާނެ. މާތް ﷲ އެކަން މާފު ކުރައްވާ ލެވެލްއަކާ ހިސާބެއްވެސް އެބައޮތް. އެހެން ނަމަވެސް، މުނާފިޤުން ހަމަ ރުޅި އަންނައިރަށް ދެބަސް ވާއިރަށް އަވަގުރާނަ ގޮވާނެ، ހަޑި އެއްޗިހި ކިޔާނެ. އެއީ މުނާފިޤުންގެ ވާހަކަ. މިއަދު އަޅުގަނޑަކަށް ނޭނގެ މި ދޭތި އަޅުވާ ކިޔާނެ ގޮތެއްވެސް. މިއަދު އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ މީހުން، ވަރަށް ގިނަ ޒުވާނުން ވާހަކަ ދެއްކުމުގެ ސްޓައިލަކީ ވެސް އަވަގުރާނަ. ވާހަކަ ދެއްކުމުގަ ވައްޓަފާޅިން އެ ހަޑި އެއްޗިހި ކިޔާލުން. ސުބްޙާނަﷲ، ކައިރިގަ ހުންނަ ކެފޭއަށް، ރެސްޓޯރެންޓަށް އަނބިދަރިންނާއެކު ގޮސް އިނދެ ޖެހިގެން އިންނަ މޭޒުން އަވަގުރާނަ ގޮވާ އަޑު އެބަ އިވޭ އިނގޭތޯ. ރުޅިއައިސްގެނެއް ނޫން. ނަލައަކަށް ސްޓައިލަކަށް ވާހަކަ ދައްކަނީ. ފިލްމުތަކާ، ސީރީސްތަކާ، ޑްރާމާތަކުގަ މީ މުޖުތަމަޢު އިޞްލާޙު ކުރަން ކުޅޭ އެއްޗެއްކަމަށް ވަރަށް ގިނަ މީހުން ދަޢުވާ ކުރޭ. އެކަމަކު އެއްޗެހިގަސް ހުސް ހަޑި މުޑުދާރު އެއްޗެހި ކިޔާކަމަށް އެ ބަލާ މީހުން ބުނާ ވާހަކަ ވަރަށް ގިނަ އަޑު އިވޭ. ސުބްޙާނަﷲ، އަވަގުރާނަ ގޮވުން ހަޑި އެއްޗެހި ކިޔުން ނޯމަލް ކަމަކަށް ވެއްޖެ، އާދައިގެ ކަމަކަށް ވެއްޖެ. އެއީ ކޫލް ކަމެއް ގޮތަށް މީހުން ސިފަކުރަނީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުޅިއައިސްގެން ދެބަސްވާ ވަގުތުގަ އަނގުރާނަ ގޮވުން ވެސް މުނާފިޤުންގެ ސިފައެއް ކަމުގަ ކަނޑައެޅުއްވީ. ދެން އަޅުގަނޑުމެންގެ ޙާލަތު ކޮންތާކުތޯ ލާނީ؟ نسأل الله السلامة والعافية. މާތް ﷲ ރައްކާތެރި ކުރައްވާށި. وإذا عاهد غدر، ހަތަރުވަނަ ކަމަކީ، ޢަހުދެއްކޮށްފިނަމަ އެޔަށް ވަފާތެރިއެއް ނުވާނެ، ޣަދަރުވެރިވާނެ، އެއާ ޚިލާފުވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން.